지금 전체적으로다가 이 스프링 이거 빼내셔야 됩니다. 지금 여기 이 상태가 지금 휴지 같은 거 걸려가지고 이쪽 다 막혀 있거든요. 이게 다 막힌 거예요, 지금. 흘러나오지 못한다고. 그러니까 이제 이쪽으로 막혔었는데 자축 같은데 이제 계속 막히다 보니까 이제 찌꺼기가 조금씩 더 쌓여서 일부 뚫어놓더라도 이번에 또 변기까지 같이 막힌 거예요. 일단 진행을 하고요.